কি দেশের মুখ্যমন্ত্রী মমতা, তোকে সবাই চিনে গেছে। তুই কোন গুফার মাগুর মাছ, তোকে সবাই চিনে গেছে। আর কথা পাল্টে লাভ নাই। তোকে এতদিন গ্রামের জনসংখ্যা, তোকে এতদিন গ্রামের ভালো খারাপ গরিব দুঃখী যত নর নারী থাকে সবাই তোকে ভগবান বলে মানতো। যারা গ্রামের লোকজন আছে অবুঝ, কিছু বোঝে না, তারাও তোকে ভগবান মনে করতো। কিন্তু তুই যে সেই নাগিন, তলে তলে গুফা বানিয়ে গ্রামের লোককেই তুই ফোঁস মারছিস, তোর কথা তো ফাঁস হয়ে গেল। কোথায় যাবি? কোথায় এসে ভোট চাইবি এবার? তুই তো বলে ফেললি ওয়াক্কাফ বিলের আন্দোলন মিছিল করে লাভ নাই, মিছিল করলে দিল্লিতে গিয়ে কর। তো তোকেই বলছে এবার তুই ভোটটা চাইবি কোথায়, বাঙ্গালে না দিল্লিতে? তোরও দড়ির আমি গুড্ডির রস্তাটা দেখছি, কত দূর উঠতে পারছিস উড়। ভোটটা চাইবি কোথায় এসে তুই? তোর তো পর্দা ফাঁস হয়ে গেল। কথায় আছে সত্য কোনোদিন চাপা থাকে না, একদিন না একদিন প্রকাশ হয়। সেই হয়েছে আজকের দিন। আজকে শুধুমাত্র ভোট পাবে তো আসাউদ্দিন ওবেসি। আজকে বর্তমানে কেউ যদি ভালো মানুষ ভেবে থাকে, ভালো মানুষ বলে দাবি করে থাকে, তাহলে ওকে ভোট দিবে আসাউদ্দিন ওবেসিকে। কেন, মমতা তো হিন্দুর বাচ্চা, ও ঠিক জানে কোন গুফাতে কোন কি কাজ করলে, কোন জায়গায় কোন কেরামত মারলে, কোন জায়গায় কোন আকর্ষণ শিক্ষণ মারলে কি ঘটবে। এইসব দেশের মুখ্যমন্ত্রী, গৃহমন্ত্রী মোদি, অমিত শাহ, মমতা, এরা সবাই একজোট। এই ওয়াক্কাফ বিল, এনআরসি, এই হেন তেন যত সব এরাই সৃষ্টি করছে, আর কেউ না। তো দেশের জনগণ সব বুঝে গেছে এরা সব চোরের দল। এদের এখন একটা শিক্ষা দেওয়া উচিত, লাথি মেরে ভাগাও और आसाउद्दीन ओवैसी के लेके आओ। तो वीडियो को इतना दोस्तों शेयर करो, इतना दोस्तों शेयर करो, सबका पास पहुंच जाना चाहिए। तो सब पहचान चुके हैं ममता को कि ममता कौन सी गुफा का नागिन है। अरे टीएमसी पार्टी वालों सुधर जाओ, नहीं तो हम जिस दिन रोड में आ गए सबको सुधरने में ज़्यादा टाइम नहीं लगेगा। वोट के टाइम में वोट मांगने आते हो घर में, भैया बाबूजी मम्मी पापा कह के वोट मांगते हो, और जब वक्फ बिल के लिए आंदोलन करने मिছিল बाहर रोड में करने के लिए तुम जो भाषा के प्रयोग कर रहे हो, अगर मिছিল करना हो तो दिल्ली में जाओ, यहाँ बंगाल में नहीं। तो टीएमसी के नेता काम खोल के सुन लो। हम भी बोल रहे, चाहे जो को भी हो, झाट हो या बड़े ऊपर वाले की हाई क्वालिटी के आदमी, सबको बोल रहा हूँ, वोट के टाइम पे गलती से भी घर पे नहीं आना। वोट मांगना है तो दिल्ली चले जा, दिल्ली पे वोट मिलेगी। तो दोस्तों वीडियो को इतना शेयर करो, इतना शेयर करो, ताकि ये टीएमसी पार्टी वालों की पोल खोल जाए। बहुत ही जल्दी गांव में ओबीसी भाई आने वाले हैं।